އައްސަލާމު ޢަލައިކުމް. ޓީވީ ބައްލަވަމުން ގެންދަވާ ހުރިހާ ބޭފުޅުންވެސް މަރުޙަބާ ދަންނަވަން. އަޅުން ތިބޭފުޅުންނާ މިގަޑީގެ ބައްދަލުކޮށްލީ ޞިއްޙަތާ ބެހޭ ވަޒީރުގެ ވަރަށް ޚާއްޞަ އިންޓަވިއު ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދިނުމަށްޓަކާ. މިގޮތުން ރާއްޖޭގެ މި ހިނގަމުންދާ ޞިއްޙީ ނިޒާމުގަ ވަރުގަދަ ކުރުމަށްޓަކާ ކުރަމުންދާ މުހިއްމު މަސައްކަތްތަކާ ގުޅޭގޮތުން އަޅުމެން މި ޕްރޮގްރާމްގެ ތެރެއިން ތިބޭފުޅުންނާ ހަމަޔަށް މައުލޫމާތު ގެނެސްދެވޭތޯ މަސައްކަތް ކުރާނަން. ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ ވަޒީރު އަޅުމެންގެ އިންޓަވިއުއަށް. އަޅުމެންނަށް މިވީ ގާތްގަނޑަކަށް ދޮޅު އަހަރެއްހާ ދުވަހުގެ ތެރޭގަ ވަރަށް ގިނަ މަސައްކަތްތަކެއް ޞިއްޙީ ނިޒާމް ހަރުދަނާ ކުރުމަށްޓަކާ ކުރަމުން ދިޔަ މަންޒަރު އެކި ގޮތްގޮތުން ފެނިގެން ގޮސްފި. މިވީ މުއްދަތުގެ ތެރޭގަ ވަޒީރުގެ ބެލެހެއްޓުމުގެ ދަށުން ކޮބައިތޯ ކުރެވުނު މުހިއްމު މަސައްކަތްތަކަކީ މި ނިޒާމް ރަނގަޅު ކުރުމަށް؟ އާދެ، ޤައުމެއް ބިނާ ކުރުމުގެ މަސައްކަތުގަ އަބަދުވެސް ހުއްޓުމެއް ނެތި ކުރިޔަށް ގެންދަން ޖެހޭ އެންމެ މުހިއްމު އެއް ދާއިރާއަކީ ޞިއްޙީ ދާއިރާ. އަޅުގަނޑުމެންނަށް އޮތް އެންމެ ބޮޑު ހިތްހަމަޖެހުމަކީ، އެންމެ ބޮޑު އުފަލަކީ، މިއަދުގެ ލީޑަޝިޕުން ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ސިޔާސަތުތަކުގެ ތެރޭގަ މިކަން ވަރަށް ރަނގަޅަށް، ވަރަށް ބޯލްޑްކޮށް ލިޔުއްވާފަ، އަދި އެމަނިކުފާނު ވަރަށް ވަގުތު ދެއްވައިގެން މިކަމުގަ އުޅުއްވާ އުޅުއްވުން. ވުމާއެކު، ހެލްތް ސެކްޓަރގެ ކަންކަމަކީ އަބަދުވެސް މެދުކެނޑުމެއްނެތި ކުރިއަށް ދާން ޖެހޭނެ ކަންތައް ކަން ސަރުކާރުން ގަބޫލުކުރައްވާ، އަބަދުވެސް އެކަމަށް ހޭދަކުރައްވާ، މިހާރު ކުރެހިފަހުރީ ކޮން ކަމެއްތޯޔާ، މާދަން ކުރަންޖެހެނީ ކޮން ކަމެއްތޯޔާ ތަރުތީބު ކުރައްވައިގެން އަބަދުވެސް ކުރިއަށް ގެންދަވާ ގެންދެވުން. ދެންމެ ތި ފާހަގަކުރެއްވި ފަދައިން މި ވޭތުވެދިޔަ ދުވަސްތަކުގަ ހެލްތް ސެކްޓަރގެ ވަރަށް ގިނަ ކަންތައްތަކެއް ކުރެވިއްޖެ. ހެލްތް ސެކްޓަރގަ ދިވެހި ރައްޔިތުންގެ އެންމެ ބޮޑު ކަންބޮޑުވުމެއް ކަމަށް މިއޮތީ އަދިވެސް އައިޖީއެމްއެޗްގެ ތާށިކަން ބޮޑުވުން، ނޫނީ ދަރުމަވަންތަ ހޮސްޕިޓަލްގެ ތާށިކަން ބޮޑުވުން، ނޫނީ ގްރޭޓަ މާލޭ އޭރިއާގަ ޞިއްޙީ ޚިދުމަތް ހޯދުމުގަ ކިއު ދިގުވުމާ، ލަސްވުމާ މިފަދަ ކަންތައްތައް. މި ކަންތައްތައް ހައްލު ހޯއްދަވާ ދެއްވުމަށް މި ޒައާމަތުން ކުރެއްވި އެންމެ މުހިއްމު އެއްކަމެއް ގޮތުގަ ދަރުމަވަންތަ ހޮސްޕިޓަލާ އައިޖީއެމްއެޗްގެ ކެޕޭސިޓީ ބޮޑުކުރުމަށްޓަކާ ކުރެވުނު މަސައްކަތް. ކެޕޭސިޓީ މިހެން ދެންނެވީމަ އެއީ އެތަނުގެ އިންފްރާސްޓްރަކްޗަރ މި އިތުރު ކުރުމާ، އިތުރަށް މެޝިނަރީ ލެއްވުމާ، އަދި އޭގެ އެންމެ މުހިއްމު އެއްކަމަކީ ހިއުމަން ރިސޯސް އެތަނަށް އިތުރު ކުރެއްވުން. އެހެންވީމަ މި ތިން ދާއިރާއިން ވެސް ވަރަށް ބޮޑެތި ބަދަލުތަކެއް ރައީސް އެ ގެންނެވި. 75 އެނދުގެ ވޯޑެއް އިތުރުވެގެން ދިޔުމާ، އަދި މި ވޯޑަކީ ސްޕެޝަލައިޒްޑް ވަކި ކަހަލަ އޮޕަރޭޝަންތަކެއް ސަރޖަރީތަކެއް ހެދުނީމަ މީހުން އެޑްމިޓް ކުރަން އެކަށީގެންވާ ފެންވަރުގެ މެޝިނަރީއާ އިކުއިޕްމަންޓްސް ލެއްވިފަ ހުރި ވޯޑަކަށް ހެއްދެވުން. އަދި އޭގެ އިތުރުން އަޅުގަނޑު ފާހަގަކުރަން ބޭނުންވާ ކަމަކީ، މި ފަހުގެ ތާރީހެއްގަ މިހާ ކުރު މުއްދަތެއްގަ ހިއުމަން ރިސޯސް އިތުރު ކުރެއްވުމަށް ސަރުކާރުން އިސްކަން ދެއްވާފައެއް ނެތް. އެގޮތުން ގްރޭޓަ މާލޭ އޭރިއާގެ ހެލްތް ސިސްޓަމްގެ ތެރެއަށް ގާތްގަނޑަކަށް 280އެއްހާ މުވައްޒަފުން ނެގުމުގެ ހުއްދަ ރައީސުލްޖުމްހޫރިއްޔާ ދެއްވި. އެއީ އެމަނިކުފާނަށް ވިސްނިވަޑައިގަތީ މި ހަމައެކަނި އިންފްރާސްޓްރަކްޗާއާ މެޝިނަރީއަކުން މިކަން ހައްލުވަން ނެތްކަން. 75 އެނދުގެ ވޯޑެއް ހިންގަން ކިހާ މުވައްޒަފުންނެއް ބޭނުންވެލައްވާނެ ކަމަށް. އެހެންވީމަ އަޅުގަނޑު ދެކޭ ގޮތުގަ މި އަންނަ ބަދަލުތަކެއް، މި ހުރިހާ ބަދަލެއް މި އަންނަނީ ރައްޔިތުންނަށް މި ދިމާވެފައިވާ ގޮންޖެހުންތަކުން އަރައިގަތުމަށް. ދެން ދުނިޔޭގެ ހުރިހާ ހެލްތް ނިޒާމެއްގަ ވެސް ކިއުގެ އިޝޫއަކީ އަބަދުވެސް އޮންނަ އިޝޫއެއް، ޚާއްޞަކޮށް ޕަބްލިކް ހޮސްޕިޓަލްތަކަށް މިކަން ހިނގާ. އެކަމް މި ހަގީގަތާ އެއްކޮށް، މިކަންކަން އެއްދުވަހުން އަނެއްދުވަހަށް ރަނގަޅުކުރުމަށްޓަކާ މިކަން އިންވެސްޓް ކުރެއްވުމާ، މިކަމަށް ސިޔާސަތުތައް އެކުލަވާލުމާ، އެ ސިޔާސަތު ތަންފީޒު ކުރުމަށް ބާރުއެޅުމާ މީގެ މުހިއްމުކަމަކީ. އެހެންވީމަ ދިވެހި ރައްޔިތުންނަށް އޮތް އެންމެ ބޮޑު ހިތްހަމަޖެހުމަކީ މިދެންނެވި މަގުން މިކަން ތަރުތީބު ކުރެވިގެން ކުރިއަށް ގެންދެވޭކަން. އެއީ މާލޭގެ ވާހަކަ އަޅުގަނޑު މިދެންނެވީ. ދެން އަތޮޅުތެރޭގެ ޞިއްޙީ ޚިދުމަތް ފުޅާ ކުރުމަށް ކުރެވޭ މަސައްކަތްތަކުގެ ވާހަކަ ވެސް ތިބޭފުޅުން ވަރަށް ފަހުގެ މިދިޔަ ހަފްތާ ތެރޭ ވަރަށް ބޮޑަށް އަޑުއައްސާ ހުންނާނެ. ހަމައެކަނި މިދިޔަ ހަފްތާގަ ވެސް 18 ހެލްތް ފެސިލިޓީއެއްގެ ކޮންސްޓްރަކްޝަން މަސައްކަތް ކުންފުނިތަކާ މި ހަވާލު ކުރެވުނީ. މިހާރު ގާތްގަނޑަކަށް މި 20އަކަށް ހޮސްޕިޓަލްގެ މަސައްކަތް އަޅުގަނޑުމެންނަށް ހަވާލު ކުރެވިއްޖެ. އެތަން އެތަން ހެލްތް ސެންޓަރެއްގެ މަސައްކަތް ހަވާލު ކުރެވިއްޖެ. އަދި އެހެނިހެން ހެލްތް ފެސިލިޓީސްތައް އެކްސްޕޭންޑް ކުރެވުމުގެ މަސައްކަތްތައް ހަވާލު ކުރެވިއްޖެ. މިހާރު އޯވަ 4 ބިލިއަން ރުފިޔާގެ އިންފްރާސްޓްރަކްޗާގެ މަސައްކަތް ހެލްތް ސެކްޓަރގެ އަތޮޅު ތެރެއަށް ހަވާލު ކުރެވިއްޖެ. މި މަހުގެ ފަހުކޮޅާއެކު ހަމަ ގިނަ ތަންތަނުގެ މަސައްކަތްތައް ފެށިގެން އެދަނީ. އަދި ހަމައެއާއެކު މިތަންތަނަށް މީހުން ލެއްވުމަށްޓަކާ ހުސްއެކަނި އަތޮޅު ތެރޭގެ 330އެއްހާ ވަޒީފާ ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ އެޕްރޫވް ކޮށްދެއްވާފަ. އެ ވަޒީފާތަކަށް މީހުން ނެގުމުގެ މަސައްކަތް އަޅުގަނޑުމެން ކުރިއަށް މިދަނީ. މި ތަފާސް ހިސާބުތައް އަޅުގަނޑުމެން ބަލާލިއިރު، އައިޖީއެމްއެޗަށް މިހާރު ޝޯޓޭޖް އައިސްގެން މިއުޅެނީ ރާއްޖެ ނަރުހުން ލިބެން ނެތޭ. އިނގޭތޯ؟ މިހާރު ޕްރޮސެސް ލަސްވެގެން މިއުޅޭ އެއް ސަބަބަކީ، ރާއްޖޭގަ މިހާރު ނަރުހުންނަށް ހުޅުވާލީމަ އެޕްލައި ކުރާ ކުދިން މަދުވެއްޖެ. ދެން އަޅުގަނޑު ބަލާލީ މޯލްޑިވްސް ނެޝަނަލް ޔުނިވަރސިޓީގެ ނާސިން ފެކަލްޓީގެ މިހާރު ކިހާ ކުދިންނެއް ކިޔަވަމުންދޭތޯ. ގާތްގަނޑަކަށް 1000އެއްހާ ކުދިން މިހާރު އެންރޯލް ވެގެން އެބަ ކިޔަވަމުންދޭ. އިރާދަކުރެއްވިޔާ އެ ކުދިން ހަމަ ސިސްޓަމްގެ ތެރެއަށް އަންނަ ވަރަކަށް އަޅުގަނޑުމެންނަށް ބޭރުގެ މީހުން ރިޕްލޭސް ކުރެވިގެން ދާނެ. ދެން އަތޮޅު ތެރޭގަ ހަމަ މިހާރު އަޅުގަނޑު ބޭނުންވާ ވަރަށް ނަރުހުން ނުލިބިގެން މިހާރު މިއުޅެނީ. އެހެން ވެއްޖެ ކަމަށް ވަންޏާ އަވަށްޓެރި ޤައުމުތަކުން މިއޮންނަ ނިޒާމުގެ ތެރެއިން ކުދިން ގެންނަން ޖެހޭނެ. އެކަމަ އަޅުގަނޑުމެންގެ އަބަދުގެ ސިޔާސަތަކީ ދިވެހި ކުދިން ހަމަ ކިޔަވައިގެން އައުމާއެކު، އެކުދިންނަށް ފުރުސަތު ހޯދަދިނުން. ދެން އަތޮޅު ތެރޭގަ ވަރަށް ގިނަ ފަހަރު ދިމާވާ މައްސަލައަކީ ކޮންމެ ކުއްޖަކުވެސް އެ ކުއްޖެއްގެ ރަށުގަ މަސައްކަތް ކުރަން ބޭނުންވާނެ. އެހެންނަމަވެސް، ކޮންމެ ރަށެއްގެ ވެސް ނަރުހުންގެ ޖާގަ ހުންނާނެ ވަކި ވަރަކަށް ހަމަޖެހިފަ. ދެން އެ ރަށަކުން އެ ރަށެއްގެ ކުއްޖަކު ނުލިބިއްޖެ ކަމަށް ވާނަމަ، ދެން އަޅުގަނޑު މި ޖެހެނީ ބޭރު މީހަކު ގެނެސް. އެހެންވީމަ ޖުމްލަ ގޮތެއްގަ ދަންނަވާނަމަ، ހެލްތް ސެކްޓާގެ މިހާރު ހުރި އިޝޫސްތަކަށް ހައްލު ހޯދުމަށްޓަކާ ކަންތައްތައް، ރައީސް އެކުލަވާލެއްވި ސިޔާސަތުތައް ތަންފީޒު ކުރުމުގެ މަސައްކަތް އިރާދަކުރެއްވިޔާ ވަރަށް ބާރަށް އެބަ ކުރިއަށް ގެންދެވޭ އިނގޭތޯ. އަޅުމެންނަށް މި ވޭތުވެދިޔަ ގާތްގަނޑަކަށް ދެމަހެއްހާ ދުވަހުގެ ތެރޭގަ ވަރަށް ބާރަށް އަޑުއިވިގެން ދިޔަ ވާހަކަ، ތެލެސީމިއާ ކުދިންނަށްގެ ޚިދުމަތުގެ ވާހަކަ، އެކި ކުދިންނަށް ފޯރުކޮށްދޭ އެކި އެކި ޚިދުމަތްތަކުގެ ވާހަކަ. މި ސަރުކާރުން ހަމަ ވަރަށް ބޮޑަށް މިކަން ހަމަ ކުޑަ ދުވަސްކޮޅެއްގެ ތެރޭގަ ވަރަށް ބޮޑު ޑްރާސްޓިކް އެކްޝަންތަކެއް ގެންނެވި ތަން އަޅުމެންނަށް ފެނިގެން ދިޔައީ. ކޮބައިތޯ މި ދާއިރާ ހަރުދަނާ ކުރުމަށް ކުރެވުނު މުހިއްމު މަސައްކަތެއް އަދި ކުރިއަށް ހުރީ ކޮންކަހަލަ ޕްލޭންސްތަކެއްތޯ؟ ތެލެސީމިއާ ކުދިންގެ ފަރުވާގެ ކަންކަމަކީ ހަމަ އަންޒަމާނުއްސުރެ ކަންބޮޑުވުންތަކެއް އޭގެ ހުރި ފަރުވާއެއް. އަޅުގަނޑު މި ތެލެސީމިއާ ސެންޓަރ ހުޅުވި ދުވަހުވެސް ދެންނެވިން މި 1970 ކުރީކޮޅުގަ މި ބަލި ރަސްމީކޮށް ރާއްޖޭގެ ބައްޔެއް ގޮތުގަ ޑައިގްނޯސް ވި ދުވަހުން ފެށިގެން މި ކުދިންނަށް ދެވޭ ޚިދުމަތްތަކުގެ ލިމިޓެޑް ސަރވިސްތަކެއްގެ ވާހަކަ. އެހެންވީމަ މި އަސްލު އިތުރު ކަންބޮޑުވުންތަކެއް އުފަންވެގެނެއް ނޫން އަސްލު ތެލެސީމިއާ ކަންތައް. އެހެންނަމަވެސް އިތުރުވި ކަމަކީ އެކުދިންގެ ކަންކަމަށް އަޅާލުމަށްޓަކާ ދޭ ސަމާލުކަން އިތުރުވެއްޖެ. އިނގޭތޯ؟ ޚާއްޞަ ޕްލޭންތަކެއް މިކުދިންގެ ކަންކަމަށް އެކަށައެޅިގެން އެއްވެސް ސަރުކާރަކުން އެއްވެސް ގައުމެއްގެ ވެރިޔަކު ނުދެއްވާ ވަރުގެ ސަމާލުކަން އަދި ވަގުތު ސީދާ އެ ޓޮޕިކުގަ އެ އެޖެންޑާގަ އެކަމާ ގުޅޭ ފަރާތްތަކާ ޚުދު ރައީސް އިށީނދެ ވަޑައިގެން މަޝްވަރާ ކުރައްވާ ހައްލު ހޯއްދަވާ ދެއްވުމުގެ ނިޔަތާ ވިސްނުންފުޅު ހުރިކަން އަޅުގަނޑުމެންނަށް ފާހަގަވީމަ، މީގެ ސުރުޚީތަކާ އެއްޗެސް ގިނަވެގެންދާނެ. ގިނަ މަސައްކަތްތަކެއް ކުރެވިއްޖެ. މި ތެލެސީމިއާ ސެންޓަރު ގާތްގަނޑަކަށް 30އަކަށް އަހަރު ވަންދެން ހިންގަމުން ގެންދިޔަ ބާ އިމާރާތުން އާ އިމާރާތަކަށް، ވަރަށް ހިތްގައިމު އިމާރާތަކަށް، އިތުރު ފެސިލިޓީސްއާއެކު، އިތުރު ޖާގަޔާއެކު އެ ގެނެވުނީ. ދެން އަދި އެއަށްވުރެ މާ ބޮޑު، މާ ދުރު ވިސްނުން ރައީސް އެބަ ގެންގުޅުއްވާ އިނގޭތޯ. މިހާރު މި ބޯން މެރޯ ހަދަން ބޭރަށް ފޮނުވާ ކުދިން ރާއްޖޭގަ ތިބެގެން ކިހިނެއްތޯ ބޯން މެރޯ ހެދޭނީ؟ އެކަމަށްޓަކާ ކުރައްވަން ޖެހެނީ ކޮން ކަމެއްތޯ ފުރަތަމަ؟ އެހެން ފުރަތަމަ ކަމަކަށް އޯގަން ޓްރާންސްޕްލާންޓް ހެދޭ ވަރުގެ ހޮސްޕިޓަލެއް ދިވެހި ހެލްތް ސިސްޓަމްގަ އެބަ ވުޖޫދު ކުރެވެން ޖެހޭ. އެ ފެސިލިޓީސް އެބަ ޤާއިމް ކުރަން ޖެހޭ. އަދި ޚާއްޞަކޮށް ތެލެސީމިއާ ކުދިންނަށް މިކަން ކުރުމަށްޓަކާ ތެލެސީމިއާ ސްޕެޝަލައިޒްޑް ސަރޖަރީ އޮޕަރޭޝަންތަކާ ކުރެވޭ ވަރުގެ ތަންތަން އެބަ ޤާއިމް ކުރަން ޖެހޭ. އެހެންވީމަ ރައީސްގެ ސިޔާސަތުގެ އެކުލެވިފަ އޮތީ ތެލެސީމިއާ ޚާއްޞަ ހޮސްޕިޓަލެއް އެކުލަވާލުމުގެ މަސައްކަތް. ދެން މީ އަޅުގަނޑުމެން ބޭރު ފަރާތްތަކާ ގުޅިގެން ކުރަންޖެހޭ ކަންކަމަށް ވުމާއެކުގަ މީގެ ހުންނަ ލީގަލް މަސައްކަތްތައް ނިމުމާ މި ހުރިހާ ކަމެއް އެންމެ ފަހު މަރުހަލާގަ އިރާދަކުރެއްވިޔާ މިއުޅެނީ. އަޅުގަނޑުމެންގެ އުއްމީދަކީ ކަންކަން ރަނގަޅަށް މިހާރު މި ނިޒާމުގެ ތެރެއިން އަވަހަށް ގެންދެވިއްޖެ ކަމަށް ވާނަމަ ހަމަ ކުރިއަށް އޮތް މަދު ދުވަސްކޮޅެއްގެ ތެރޭގަ މީގެ އަމަލީ މަސައްކަތް ފެށިގެން ދިޔުން. އެންމެ ފަހުގެ ގާނޫނީ ކަންތައްތަކުގަ ދިވެހި ސަރުކާރާ މި ކޮންޓްރެކްޓަރާ މަޝްވަރާ ކުރަންޖެހޭ މަޝްވަރާތައް ނިންމާ އެ މަރުހަލާގަ އަޅުގަނޑުމެން މިހާރު މި އުޅެނީ. ދެން އަޅުމެންނަށް ރާއްޖޭގެ ސިއްހީ ނިޒާމަށް ބަލާއިރު، ވަރަށް ބޮޑަށް ފާހަގަ ކުރެވޭ، ކުރީގަ އަޅުމެންގެ ސިއްހީ ނިޒާމު ހަނގުރާމަ ކުރަމުން ދިޔަ ގައިންގަޔަށް އަރާ ބަލިތަކަށް. އެހެންނަމަވެސް ފަހަކަށް އައިސް އަޅުމެންނަށް މިވީ ގާތްގަނޑަކަށް 10 ވަރަކަށް އަހަރު ތެރޭގަ ވަރަށް ބޮޑަށް ފާހަގަވެގެން ގޮސް ހަމަ ސިއްހީ ނިޒާމުގަ މަސައްކަތް ކުރައްވާ ބޭފުޅުންގެ ދުން ހަމަ މިކަން ފާހަގަކުރައްވަނީ. ގައިންގަޔަށް ނާރާ ބަލިތައް ތަފާސް ހިސާބުތަކަށް ބަލާއިރު ވަރަށް ބޮޑު ތަނުން އިތުރުވެގެން ގޮސް މީގެ ތެރޭގަ ވެސް ފުރާނައަށް ނުރައްކާވާ ބަލިތަކާ އަދި އެނޫންވެސް ހަމަ ވަރަށް ވޭން ހުރި ބަލިތައް އެބަ މީގެ ތެރޭގަ ތެލެސީމިއާއާ މި މަފްކުރައްވާ ކެންސަރާ އަދި ހަމައެކީގަ ކިޑްނީގެ ބަލިތަކާ ހިތުގެ އެކި ކަންކަމާ. އެހެންކަމާއެކީގަ ސިއްހީ ނިޒާމުގަ މިފަދަ ގައިންގަޔަށް ނާރާ ބަލިތައް މަދުކުރުމަށްޓަކާ ކޮބައިތޯ ކުރަމުންދާ މުހިއްމު މަސައްކަތްތަކަކީ؟ އަޅުގަނޑު މައުޟޫގެ ވަރަށް މުހިއްމު މި ގޮތްޕެއް މި ފެޅި އިނގޭތޯ. އެއީ އަނެއް އަޅުގަނޑުމެން ތަންކޮޅެއް ވަރަށް ކުޑައިރު ސްކޫލް ދައުރު އުޅުނު ހެލްތޭ ބުނީމަ، ސިއްހަތޭ ބުނީމަ ނޫނީ ހެލްތޭ ބުނީމަ، އެއީ މީހަކު ބަލިވީމަ މި ދެންނެވީ. މީހަކު ފާރުގަނޑެއް އުފެދުނީމަ، ބޮޑު އެކްސިޑެންޓެއް ވީމަ، ބޮޑު ކަންބޮޑު މިކަހަލަ ކަމެއް އައިމަ އޮންނަ ކަމެއް މީ. ދެން އަނެއްކާ މުޅި ހަމައެކަނި ހޮސްޕިޓަލް ތެރޭގަ ކޮންފައިން ވެފަ އިންނަ، ނޫނީ ހެލްތްގެ ތެރޭގަ ކޮންފައިން ވެފަ އިންނަ ކަމެއް މީ. ހެލްތްގެ އެޖެންޑާ މިހާރު ދުނިޔޭގަ މިހާ ބޮޑުވާ ސަބަބަކީ، health is beyond health ކަމަށް މި މިހާރު މި ޑިފައިން ކުރަނީ. މި މަގުމަތީގެ ދުއްވާ އެއްޗެހި ގާނޫނުތަކާ ގަވާއިދަކީ ހެލްތާ ގުޅިފަ އޮތްކަމެއް. އިންޓަރނޭޝަނަލް ބޯޑާގެ ހުރިހާ ރޫލްތަކަކީ ހެލްތާ ގުޅިފަ އޮތްކަމެއް. ފޮރިން ޕޮލިސީގަ ހެލްތު އެބަޖެހޭ ހައިލައިޓް ކުރެވެން. އެނގިވަޑައިގަންނަވާނެ ކޮވިޑުގަ މުޅި ދުނިޔެ ތަހައްމަލް ކުރަން ޖެހުނުގައި ލިބުނު ހުރިހާ މަޝްވަރާތަކެއް ކުރެވުނު ކާމިޔާބީތައް ހޯދުނީ ހުރިހާ ގައުމުތައް ގުޅިގެން އެކުލަވާލެވޭ ސިޔާސަތެއްގެ ދަށުން. ސްރީލަންކާގެ ހެލްތަކީ އަޅުގަނޑުމެންގެ ހެލްތު މިހާރު. ސްރީލަންކާގަ ބަރޑަންއެއް އުޅެންޏާ އަޅުގަނޑުމެންގެ މައްސަލައެއް. އަޅުގަނޑުމެންނަށް ހަމަ އޭގެން ގޮންޖެހުންތަކެއް ކުރިމަތިވާނެ ކަމެއް. މެލޭޝިޔާއަށް ބެލިޔަސް، އިންޑިޔާއަށް ބެލިޔަސް، އެއީ ޑެއިލީ މީހުން ދަތުރުކޮށް އުޅޭ ކަންކަން. އެހެން މީގެ ނަތީޖާއަކަށް މިވަނީ މި މުޅި ގައުމުގެ އުފެއްދުންތެރިކަމާ، މުޅި ގައުމުގެ އިގްތިސޯދާ ގުޅި ލާމެހޭ އެންމެ މުހިއްމު އެއް ދާއިރާއަކީ ކޮބާހޭ ބުނެފި ކަމަށް ވަންޏާ ހެލްތު. ހެލްތަށް އަންނަ ކޮންމެ ލޮޅުމަކީ ދިވެހިރާއްޖޭގެ ޓޫރިޒަމަށް އަންނާނެ ލޮޅުމެއް. އެހެންމަ އެއްވެސް އިރެއްގަ މިހާރު ހެލްތުގެ ސިޔާސަތުތައް އިސް ނުކޮށް ގައުމުގެ ތަރައްގީއާ ގައުމުގެ ޕްލޭންތައް ނެހެދޭނެ. އިނގޭތޯ؟ މި އަޅުގަނޑަށް ހަމަ ކެރިގެން ދަންނަވަން ކެރިދާނެ އެއް ސިޔާސަތަކަށް އެންމެ އިސްކަން ދޭނަމަ ހެލްތްގެ ސިޔާސަތަށް ހުރިހާ ވެރިން ވެސް ދެއްވާނެ ސަމާލުކަން، ހުރިހާ ގައުމުތަކުން ވެސް ދެއްވާނެ ސަމާލުކަން. އެކަން އެގޮތަށް ނުކޮށްފި ކަމަށް ވާނަމަ އަޅުގަނޑުމެންގެ ތަރައްގީއާ ކުރިއަށް ހުރި ކަންތައްތަކަށް ވަރަށް މި ގޮންޖެހުންތަކެއް ކުރިމަތިވާނެ. މިކަން މިހެން ދިމާވާ އަނެއް ސަބަބަކީ ތި ދެންނެވިހެން މި ގައިން ގަޔަށް އަރާ ބަލިތައް މި އެހެން ފެތުރޭ، އެހެން ފެތުރިގަންނަ ބަލިތަކަށްވުރެ އިތުރަށް އަޅުގަނޑުމެންގެ ދިރިއުޅުމުގެ ކަންކަމާ ގުޅޭ ކަންތައްތަކުގެ ސަބަބުން އައިސް ހުރި ބަލިމަޑުކަންތައް ބޮޑު. މިސާލަކަށް މި ގައުމަށް ނުކަތާވަރަށް ދުއްވާ އެއްޗިހި ގިނަވެގެން، މި ދުމާ މިފަދަ ކަންތައްތަކުގެ ސަބަބުން އަޅުގަނޑުމެންގެ މި ނޭވާލުމުގެ ނިޒާމަށް އަންނާނެ ބަދަލު. މި މިސާލަކަށް މި ނޭވާލާ ނިޒާމަށް އަންނަ ބަލިތައް އެބަ ގިނަވޭ، އަޅުގަނޑުމެންގެ މާހައުލު އެންވަޔަރަމެންޓް އޮންނަ ގޮތެއްގެ ސަބަބުން. މި ހުރިހާ ކަމެއް މި ހުންނަނީ ގުޅި ލާމެހިފަ. ވުމާއެކުގަ ހެލްތުގެ ކަންކަން ތަރުތީބު ކުރުމަށްޓަކާ އަޅުގަނޑުމެންގެ ދިރިއުޅުމުގެ ވައްޓަފާޅިއަށް ވަރަށް ބޮޑެތި ބަދަލުތަކެއް އެބަ ގެންނަން ޖެހޭ. އެންސީޑީސްގެ ވާހަކަ، ނަން ކޮމިއުނިކަބަލް ޑިޒީޒްގެ ވާހަކަ އަޅުގަނޑު މި ދައްކަނީ. ދުންފަތުގެ އިސްތިޢުމާލު ކުރުމާ މިފަދަ ކަންކަމުން އަޅުގަނޑުމެންނަށް ޖެހޭ ބަލިތަކުގެ ވާހަކަ މި ދައްކަނީ. ކަސްރަތު މަދުވީމަ އަޅުގަނޑުމެންނަށް ޖެހޭ ބަލިތަކުގެ ވާހަކަ މި ދައްކަނީ. އަޅުގަނޑުމެން ކާ ބޯ ތަކެތީގެ ސަބަބުން އަޅުގަނޑުމެންނަށް ޖެހޭ ބަލިތަކުގެ ވާހަކަ މި ދައްކަނީ. އެހެންވީމަ މިއިން ކޮންމެ ކަމަކަށް އެޑްރެސް ކުރުމަށްޓަކާ މަލްޓި ސެކްޓޯރަލް ޕްލޭންތައް އެބަ ހެދެން ޖެހޭ، މަލްޓި ސެކްޓޯރަލް މަޝްވަރާތައް އެބަ ކުރެވެން ޖެހޭ. މި ހުރިހާ ކަމަކުން އަޅުގަނޑުމެން އަސްލު އަލްޓިމޭޓްލީ ހޯދަން މިއުޅޭ އެއްޗަކީ ގައުމުގެ ތަރައްގީއާ، ގައުމުގެ ހަމަޖެހުމާ، މީހުންގެ ހިތްހަމަޖެހުން. އަދި ކޮބާތޯ، މީތި މިއަށްވުރެ ފުޅާކޮށްލީމަ މެންޓަލް ހެލްތާ ހިސާބަށް ދިޔައިމަ ކަންތައް ގޮތް ދެއްތޯ. އެހެންވީމަ ހެލްތްގެ އެޖެންޑާއަކީ ހަމަ ނިމުމެއް ނެތް އެޖެންޑާއެއް. މި އެޖެންޑާގެން އަޅުގަނޑުމެންނަށް ކުރިއަށް ދިޔުމުގަ ހުރީ ރަނގަޅު މިސްރާބުގަތޯ އެއީ އަޅުގަނޑުމެން އަބަދުވެސް އުފައްދަން ޖެހޭ ސުވާލު. ދުވަހަކުވެސް މިކަން ނުނިމޭނެ. އަބަދުވެސް ރައްޔިތުންގެ ކަންބޮޑުވުން މިކަމަށް އޮންނާނެ. އެއީ ވަރަށް މާތް ނިޔަތެއްގަ އަންނަ ކަންބޮޑުވުމެއް. އެ ކަންބޮޑުވުން އެ އަންނަނީ މިއަދަށްވުރެ މާދަމާ އަޅުގަނޑުމެން ރަނގަޅަށް ދެކެން ބޭނުންވެޔޭ. އޭރުންނޭ އަޅުގަނޑުމެންގެ ޅަދަރިންގެ މުސްތަޤްބަލު އަޅުގަނޑުމެން ރަނގަޅުވާނީ، އަޅުގަނޑުމެންގެ ގައުމުގެ މުސްތަޤްބަލު އަޅުގަނޑުމެން ރަނގަޅުވާނީ. އަޅުގަނޑުމެންގެ ސިޔާސަތުތައް ބައްޓަން ކުރެވިފަ ހުރީ އެމަގުން. އިރާދަކުރެއްވިއްޔާ އެމަގުގަ އަޅުގަނޑުމެން ކުރިއަށް ގެންދާނެ އިނގޭތޯ. ދެން އަޅުގަނޑަށް ފާހަގަވެގެން ދިޔަ ވަރަށް ބޮޑު ކަމެއް އާއްމުންގެ ތެރޭގަ މީގެ ކުރީގަ ނެތްކަން ބޮޑު، އެހެންނަމަވެސް ނޭނގިނަމަވެސް އަޅުގަނޑުމެންގެ ތެރޭގަ ހިނގަމުން ދިޔަ ވަރަށް ނޭއްގާނި ކަމެއް ބޭހުގެ ނިޒާމުގަ ދިޔަ ހިނގަމުން. މި ރައީސުލްޖުމްހޫރިއްޔާ މިކަން އިޢުލާން ކުރެއްވި ދުވަހު ހަމަ އަޅުގަނޑުމެން މުޅި ގައުމަށް ލިބިގެން ދިޔަ ގާތްގަނޑަކަށް ޝޮކެއް އެހާ ބޮޑު މި ޕްރޮފިޓަކާ އެކީގަ މި ނިޒާމު ހިނގަމުން ދިޔަކަން. މި ހަމަ ގައިމުވެސް އެއާ އެކީގަ ވަރަށް ބޮޑެތި ލޮޅުންތައް އެ ނިޒާމަށް އައި. އެއާ އެކީގަ ބޭސް ލިބުމުގެ ދަތިކަން ހުރި ވާހަކަ ހަމަ މިނިސްޓަރ ވެސް ފާހަގަކުރެއްވިކަން ރަނގަޅުކުރުމަށްޓަކާ ހަމަ އެސްޓީއޯ މެދުވެރިކޮށް މަސައްކަތްތަކެއް ފެއްޓެވި ވާހަކަ. ކޮބާތޯ މި މަސައްކަތް މިހާރު ގޮސްވާ ހިސާބަކީ އަދި ހަމައެކީގަ ރައްޔިތުންނަށް ކޮބާތޯ މިހާރު ދެއްވޭނެ ޔަގީންކަމަކީ؟ މި ދިވެހިރާއްޖޭގަ ހަމައެކަނި އޮންނަ ކަމެއް ނޫން މީ. ދުނިޔޭގެ ހުރިހާ ތަނެއްގަ ވެސް ސިއްހަތާ ގުޅޭ ކަންކަމުގެ ވިޔަފާރިއަކީ ވަރަށް ފުޅާ ވިޔަފާރިއެއް. އަދި ޕްރައިވެޓް ސެކްޓާގެ އެއްބާރުލުމާ ނުލާ ސަސްޓެއިން ވެސް ކުރެވޭ ކަމެއް ނޫން އެއީކީ. އެހެންވީމަ އަޅުގަނޑުމެންނަކަށް ވެސް މި ހަގީގަތަކާ ހިލާފެއް ނުވެވޭނެ. އެހެން ނަމަވެސް އަޅުގަނޑުމެން އެންމެން އަބަދުވެސް އިށީނދެ ބަލާލީމަ، ވިސްނާލީމަ އެނގޭ ކަމަކީ، އަޅުގަނޑުމެންގެ ބޭސް ފަރުވާގެ މި ނިޒާމް، އާސަންދައިގެ ނިޒާމް މިދަނީ މި ގައުމަށް ނުކަތާ މިންވަރުގަ ފުޅާވަމުންކަން. ޚަރަދުތައް މިދަނީ އިންތިހާއަށް ބޮޑުވަމުންކަން. އަޅުގަނޑު އެހެން ދުވަހަކުވެސް ދެންނެވިން، ދިވެހިރާއްޖޭގެ ނެތޭ އާސަންދަޔަށް ކަނޑައެޅި ބަޖެޓު، ބަޖެޓުން ދުވަހަކުވެސް ފުއްދިފައެއް. އާސަންދަ ނިޒާމް ވުޖޫދަށް އައި ދުވަހުން ފެށިގެން ކޮންމެ އަހަރަކު ސަޕްލިމެންޓަރީ ބަޖެޓެއް، އިތުރު ބަޖެޓެއް އާސަންދަޔަށް ލާން މި ޖެހެނީ. އިނގޭތޯ؟ އޭގެ މާނަޔަކީ އަޅުގަނޑުމެން ފޯކާސްޓް ކުރާ މިންވަރަށްވުރެ ބާރު ސްޕީޑުގަ އޭގެ ޚަރަދުތައް އެބަ ފުޅާވެގެން ދޭ. އެހެންވީމަ މިކަމާ އެބަ ވިސްނަން މަޖުބޫރުވޭ. އަދި ހާއްސަކޮށް ގައުމު މިއަދު މިއޮތް ހާލަތު މިއަށްވުރެ ރަނގަޅު ހާލަތަކަށް ގެންދަން ވެއްޖިއްޔާ، މިކަމާމެދު ވިސްނާ ހައްލެއް ހޯދާގެން މެނުވީ އަޅުގަނޑުމެންނަށް މި ރަނގަޅު ނިޔަތެއްގެ ކުރެވިފަ އޮތް ކަމަކުން ގައުމަށް ބުރަޔަކަށް ވާ ކަމަށް ވަންޏާ އޭގެ މާނަޔަކީ އޭރެއްގެ ސަރުކާރަކަށް އެބަ ޖެހޭ ވިސްނަން މިކަން ހައްލުކުރަން. އެހެންވީމަ މިއަދުގެ ސަރުކާރުން އާސަންދަ ރިފޯމް ކުރުމުގެ މަސައްކަތަކީ ރައީސްގެ އެޖެންޑާގަ އޮތް ވަރަށް މުހިއްމު ކަމެއް. އެކަމުގެ ތެރެއިން ކުރެވުނު އެއް މަސައްކަތަކީ ބޭހަށް މި ކުރެވޭ ޚަރަދު. އާސަންދައިގެ ޚަރަދުގެ ގާތްގަނޑަކަށް 30 40އަކަށް ވުރެ ބޮޑު ޕަސެންޓު މި ޚަރަދު ކުރެވެނީ ހަމައެކަނި ބޭސް މީހުންނަށް ދިނުމަށް. އެހެންވީމަ އެކަން ރިފޯމް ކުރުމަށް ކުރެވުނު މަސައްކަތުގަ މި ފެނުނު އެއްކަމަކީ ބައެއް ބޭސްތަކަކީ ވަރަށް ޕްރޮފިޓް މާޖިން ބޮޑުކޮށް ހުރި ބޭސްތަކެއްކަން. މިކަން ހައްލު ކުރެވެން އޮތްގޮތަކީ ބައެއް އެސެންޝަލް މެޑިސިންތަކަށް އެބަޖެހޭ ކޮންޓްރޯލް އަގެއް ލާން. އިނގޭތޯ؟ އެ ވަރަށް ރަނގަޅު ނިޔަތުގަ މުޅި ގައުމުގެ ރައްޔިތުންގެ އެންމެންގެ ލާބަޔާ މަންފާއަށްޓަކާ އެޅޭ ވަރަށް މުހިއްމު ފިޔަވަޅެއް. އެހެންވީމަ އެ ފިޔަވަޅު އެޅުމާއެކުގަ ދިމާވާނެ ބައެއް ދަތިތައް ދިމާވި އަޅުގަނޑުމެން. އެހެންނަމަވެސް މިފަދަ ކަންކަމުގަ އޮންނަ ގޮތަކީ ކޮންމެ ޗެލެންޖަކީ އޮޕޮޗުނިޓީއަކަށް ކޮންވާޓް ކުރުން. އެއީ ވިސްނުންތެރި ލީޑަރުންގެ މިކަމުގަ ކުރިއަށްދާން އޮންނަ މަގަކީ. އެހެންވީމަ ރައީސްގެ ޒައާމަތުގަ، ރައީސް ޑޮކްޓަރ މުހައްމަދު މުއިއްޒުގެ ޒައާމަތުގަވެސް މި ޗެލެންޖް މި ނެންގެވީ އޮޕޮޗުނިޓީއެއްގެ ގޮތުގަ. އެހެންވީމަ މި އޮޕޮޗުނިޓީގެ ބޭނުން ހިފައިގެން އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ މި ބޭހުގެ މައްސަލައަށް ހައްލު ހޯދުމުގެ މަސައްކަތް ކަމާ ގުޅޭ ހުރިހާ ފަރާތްތަކުން ގުޅިގެން ކުރަމުން މި ގެންދަނީ. އޭގެ އަލިމަގު އަޅުގަނޑުމެން އެބަ ފެނޭ. ޝަކުވާތައް މަދުވެއްޖެ. ދިވެހިރާއްޖެއަށް ބޭސް ސަރުކާރުގެ ނިޒާމުގެ ތެރެއިން އެތެރެކުރަން މިއޮންނަ އެސްޓީއޯގެ ސަޕްލައި އިތުރުވެއްޖެ. އަޅުގަނޑުމެން ތަފާސް ހިސާބު މިހާރު އެސްޓީއޯއިން އެކަނި އޯވަ 1000 ބޭސް އެބަ އެސްޓީއޯގެ ފާމަސީ މިހާރު އަޅުގަނޑުމެން ބަލާއިރު އެތެރެކުރަން ފެށި. އަޅުގަނޑުމެން މި މަސައްކަތް ފެށިއިރުގަ 200 300އެއްހާ ބޭސް އެސްޓީއޯއިން ރަޖިސްޓްރީކޮށްގެން ގެންނަނީ. މިހާރު މި އެފޯޓާއެކު ސަރުކާރުން މި ނެންގެވި އެޅުއްވި ފިޔަވަޅާއެކުގަ ހާހަކަށްވުރެ ގިނަ ބޭސް މިހާރު އެސްޓީއޯއިން އެތެރެކޮށްފަ އެބަހުރި. އަދި އަޅުގަނޑުމެންގެ ޓާގެޓަކީ މަދުވެގެން އަޅުގަނޑުމެންގެ ހުރިހާ އެސެންޝަލް މެޑިސިންއެއްގަ ހުރި ހުރިހާ ބޭހެއް މިހާރު އެސްޓީއޯއިން އެތެރެ ކުރެވިއްޖެ. ގާތްގަނޑަކަށް 10 ވަރަކަށް ބޭސް އެބައުޅޭ. އެއީ ރާއްޖޭގެ މާކެޓުން އެއްގޮތަށް މި ފަހުގެ ތާރީހެއްގެ އެއްގޮތަކަށް ބޭނުން ނުހިފޭ، ބޭނުން ޖެހިފަ ނެތް. އެހެން އަޅުގަނޑުމެން މި ގަބޫލު ކުރަނީ އޭގެ 99% އެސެންޝަލް މެޑިސިން އެސްޓީއޯ މިހާރު އެތެރެކޮށްފި. ދެން އެޕްރޫވްޑް ޑްރަގް ލިސްޓުގަ ހުރި ބޭހުގެ ތެރެއިން 1400 ބޭސް ޓާގެޓުކޮށްގެން އެތެރެކުރުމުގެ މަސައްކަތް މިހާރު އެސްޓީއޯއިން ކުރަމުން ގެންދަނީ. އަޅުގަނޑު ބޭނުންވަނީ ދާއިމީ ނިޒާމެއްގަ އެސްޓީއޯގެ ތެރެއިން މި މައްސަލައަށް ހައްލު ހޯދުން. މި ވީހާތަނަށް މިކަން ހިނގަމުން އައި ގޮތަކީ އެސްޓީއޯއަކީ ހަމައެކަނި މުދާ އެތެރެކުރާ ބައެއް ގޮތުގައި އޮތުން. ސަރުކާރުގެ މިކަމާ ގުޅޭ ފަރާތްތަކާއެކު ކޯޑިނޭޓެޑް އެފަޓެއް ލެވިފައެއް ނެތް. އެހެންނަމަވެސް މިއައި ގޮންޖެހުމާއެކު އަޅުގަނޑު މިދެންނެވިހެން އެ ގޮންޖެހުން އޮޕޮޗުނިޓީއަކަށް ބަދަލުކުރެވުމާއެކުގަ، ވަރަށް ގާތުން އެމްއެފްޑީއޭއާ، އެސްޓީއޯއާ، އަޅުގަނޑުމެންގެ މެއިން ހޮސްޕިޓަލްތަކާ، ހެލްތް މިނިސްޓްރީއާ ގުޅިގެން މި މަސައްކަތް ކުރެވެމުން މިދަނީ. މި މައްސަލައިގެ ހައްލު އަޅުގަނޑުމެން ހޯދާ ނިމޭއިރު، ކުރިއަށް ދާއިރު، ރައްޔިތުންނަށް މާ އުފާވެރިކަން ލިބޭނެ. އިނގޭތޯ؟ އަޅުގަނޑުމެންނަށް ޔަގީންކަން އެބައޮތް އެކަން އެގޮތަށް ގެންދެވޭނެ ކަމަށް. އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން އެކަން ކުރާނަން. ދެން އަޅުމެންނަށް އެކި ދުވަސްވަރަށް ބަލާއިރު އެބަހުރި ހެލްތް ސެކްޓަރ ޑިޖިޓަލް ކުރުމަށްޓަކާ އެކި ވަރަށް މަސައްކަތް ކުރެވިފަ އެކި ގޮތްގޮތަށް. އެހެންނަމަވެސް އެކަށީގެންވާ ގޮތަކަށް އަދި އެކަން ހިނގިފައެއް ނެތް ރަނގަޅު ނިޒާމެއްގެ ތެރެއިން. އެހެންނަމަވެސް މޯލްޑިވްސް 2.0 އާ އެކީގަ އަޅުމެންނަށް ވަރަށް ތަފާތު މަންޒަރެއް ފެނިގެން މިދިޔައީ. އޭގެ ތެރެއިން ވެސް ހަމަ ސިއްހީ ނިޒާމުގަ ޑިޖިޓަލައިޒޭޝަނަށް މި ދެވޭ އަހައްމިޔަތުކަން ވަރަށް ބޮޑުކަން އަޅުމެންނަށް ފެނިގެން ދިޔަ. ކިހިނެއްތޯ މި ނިޒާމާއެކީގަ ސިއްހީ ނިޒާމުގެ މުސްތަޤްބަލް ސިފަ ކުރައްވާނީ؟ އާދެ، މި that's the way forward އިނގޭތޯ. Digitalization is the way forward. މި މުޅި ދުނިޔެވެސް އެމަގުން އެދަނީ. އަދި ޚާއްޞަކޮށް ރާއްޖެ ފަދަ މި ޖަޒީރާ ރަށްތަކެއްގެ މައްޗަށް އެކުލެވިފައި ގައުމެއްގަ މިކަމުގެ މުހިއްމުކަން ވަކިން ބޮޑު. އަޅުގަނޑުމެންނަށް އެބަހުރި ވަރަށް ބޮޑެތި އެޑްވާންޓޭޖްތަކެއް މީގެ. ދިވެހި ރާއްޖޭގެ އާބާދީއަކީ ވަރަށް ޓެކްނޮލޮޖީއަށް އަހުލުވެރި، ވަރަށް ފަރިތަ ބައެއް. އަޅުގަނޑުމެން ހަމަ މިކަމަށް ސިޔާސަތުތަކެއް އެކުލަވާލާ މިކަމަށް ބޭނުންވާ އިންވެސްޓްމަންޓް ކުރެވިއްޖެ ކަމަށް ވާނަމަ އަޅުގަނޑުމެންނަށް ކުރު މުއްދަތެއްގެ ތެރޭގަ މިކަން ހާސިލް ކުރެވޭނެ. އެހެންވީމަ މިކަމުގައި ދަންނަވަން އޮތް އެންމެ މި އުފާވެރި ޚަބަރަކީ، ސީދާ ރައީސް އޮފީހުން ރައީސް އިސްވެ ހުންނަވާ މުޅި ގައުމު ޑިޖިޓަލައިޒް ކުރެއްވުމުގެ މަސައްކަތް ފެއްޓެވި އިރު، ޕްރަޔޮރިޓީ ނަމްބަ 1ގަ ހެލްތް ސެކްޓަރ އިސްކުރެއްވިކަން. މިކަމުގެ ސަބަބުން އަޅުގަނޑުމެން ހަރަދުވެސް ކުޑަކުރެވޭނެ، ރައްޔިތުންނަށް އަވަހަށް ޚިދުމަތް ދެވެން ފަށާނެ، އަދި ޚިދުމަތަށް އިތުބާރު ލިބިގެން ދާނެ. އެހެންވީމަ މިހާރު ހެލްތް މިނިސްޓްރީން މަސައްކަތް ކުރަމުން އެބަ ގެންދަން ޑަބްލިއުއެޗްއޯއާއެކު މިހާރު ނިމުމަކަށް އައިސް އޮތީ ދުރުރާސްތާ މާސްޓަ ޕްލޭނެއް، މި ހެލްތް ސެކްޓަރ ޑިޖިޓަލައިޒް ކުރުމުގެ. އޭގެ މަސައްކަތްތައް މިހާރު ފެށި ބައެއް މި އެ ގަހުގަ ބައެއް މޭވާ އަޅަން ވެސް އަޅާފަ އިނގޭތޯ. މިހާރު އަޅުގަނޑުމެން ކުޑަކުދިންނަށް، ތުއްތުކުދިންނަށް ދެވޭ ވެކްސިންގެ ރެކޯޑްތައް މިހާރު މި ބަލަހައްޓަނީ ޑިޖިޓަލައިޒްކޮށް. 2025 ވަނަ އަހަރު އުފަންވި ކޮންމެ ކުއްޖެއްގެ މި ވެކްސިން ރެކޯޑްސްއާ ގްރޯތް މޮނިޓަރިންއާ މި ބަލަހައްޓަނީ ޑިޖިޓަލައިޒްކޮށް. އޭގެ މާނައަކީ ކޮންމެ މަންމަޔަކަށާ ބައްޕަޔަކަށާ އެ ނިޒާމުގެ ތެރެއަށް ވަދެ ބަލާލެވޭނެ ކޮން ދުވަހަކުކަން ވެކްސިން ޖެހީ، ދެން ކޮން ދުވަހަކުކަން ވެކްސިން ޖަހަން އޮތީ. ކުރިން ގެންގުޅުނު ކަރުދާސް ސިސްޓަމްގަ އުޅޭކަށް ނުޖެހޭނެ. އިނގޭތޯ އަޅުގަނޑުމެން ހަމަ މަޑުމަޑުން ހަމަ އެއްކޮށް ކަރުދާސް ސިސްޓަމް ދޫކޮށްލާނީ. ކުރީގެ ޑޭޓާތައް ވެސް މި ސިސްޓަމަށް އިންކޯޕަރޭޓް ކުރުމުގެ މަސައްކަތް ކުރިއަށް މި ގެންދަނީ. މި ބާރު ސްޕީޑުގަ މިކަން ގެންދެވިއްޖެ ކަމަށް ވާނަމަ އަޅުގަނޑު ދެކޭ ގޮތުގަ ހެލްތް ސެކްޓަރއަށް އަންނާނެ ވަރަށް މުހިންމު ބަދަލެއް. ހުރިހާ ރައްޔިތުންގެ ހެލްތް ރެކޯޑްސް އެބަ ޖެހޭ ޑިޖިޓަލައިޒް ކުރެވިފަ ބެހެއްޓެން ކޮންމެ ތަނެއްގަ. އަޅުގަނޑު އެންމެ ފަހުން ނެގި މި އެކްސްރޭ ވެސް ވީތަނެއް އަޅުގަނޑަކަށް ނޭނގެ މިސާލަކަށް. އެމްއާރްއައި ވެސް ހެދި، އެމްއާރްއައި ވެސް ވީތަނެއް ނޭނގެ. ދެން މިކަހަލަ އެއްޗަކީ އަބަދު އަބަދު ކޮންމެހެން ހަދަން ޖެހޭ އެއްޗެއް ވެސް ނޫން. އަދި އޭގެ ސަބަބުން އެތަން އެތައް ކޮސްޓެއް ވެސް ހިމެނޭ ކަމެއް. އަދި ހެލްތްގެ ސައިޑް އިފެކްޓްސް ހުންނާނެ ކަންކަން ހުންނާނެ. އެހެންވީމަ މި ހެލްތް ޑިޖިޓަލައިޒްކޮށް މި ރައްކާ ކުރެވިއްޖެ ކަމަށް ވާނަމަ، އަޅުގަނޑު ކުޅުދުއްފުށީގަ ނެގި މި އެމްއާރްއައި އަޅުގަނޑަށް ބޭނުން ހިފޭނެ މާލޭ އައިސް ބޭސް ކުރަން ޖެހޭ ހާލަތެއްގަ. އެހެންވީމަ ވަރަށް މުހިންމު ކަމެއް މި އިނގޭތޯ. ހަމަ މި އަޅުގަނޑު ވަރަށް މި ޝުކުރުވެރިކަމާއެކު ފާހަގަކުރަން ބޭނުން ދިވެހިރާއްޖެ މި ޑިޖިޓަލައިޒޭޝަނަށް ދާއިރުގަ އެންމެ ފަސްޓް ޕްރަޔޮރިޓީއެއް ގޮތުގަ ހެލްތް ރައީސް ނިންމެވި ނިންމެވުން. އެއީ މީގެ ސަބަބުން ހަމަ މުޅި ސިސްޓަމަށާ މުޅި ގައުމަށްވެސް ފައިދާތަކެއް ކުރާނެ ކަމެއް އިނގޭތޯ. ދެން އަޅުމެންނަށް މި ފަހުގެ ތާރީހަށް ބަލާއިރު ވެސް ފާހަގަކުރެވުނު އެއްކަމެއް ޑަޔަލިސިސްގެ ހިދުމަތް ފުޅާކުރުމަށް ސަރުކާރު މަސައްކަތް ކުރައްވާ. ކޮބައިތޯ ކުރަމުންދާ މަސައްކަތްތަކަކީ؟ މީގެ އަސްލުގަ ސަރުކާރުން މި ކުރައްވާ ކަމަކީ ރައްޔިތުންގެ ކަންބޮޑުވުންތައް އަޑުއައްސަވަނީ. ތެލެސީމިއާ އިޝޫ ވެސް އައީ ހަމަ އެގޮތަށް، ޑަޔަލިސިސްގެ އިޝޫ ވެސް އަންނަނީ އެގޮތަށް. ކޮންމެހެން ތެލެސީމިއާއަކީ އެންމެ ނާޒުކު ހާލަތުގަ އެއްކަމަށް ވާތީ، ނޫނީ ޑަޔަލިސިސްއަކީ އެންމެ ނާޒުކު ހާލަތުގަ އެއްކަމަށް ވާތީ. ރައީސް އެވަޑައިގަންނަވަނީ ރައްޔިތުން އަރިހަށް. ވަޑައިގެން ރައީސް ސުވާލު ކުރައްވަނީ ކޮބާތޯއޭ ތިބޭފުޅުން ކަންބޮޑުވުމަކީ. އިނގޭތޯ؟ އެމަ ވަރަށް ގިނަ ދިވެހި ރައްޔިތުން ބުނަމުން ދިޔައީ ތިމަންނަމެންނަށް ވަރަށް އުނދަގުލޭ މާލޭގަ އައިސް ތިބެގެން ޑައިލިސިސް ހަދަން ޖެހުނީމަ. އެނގިވަޑައިގަންނަވާނެ މާލޭގަ ހަފްތާއެއްހާ ދުވަހު މަޑުކޮށްލުމަކީ ވެސް ކިހާ ބޮޑު ޚަރަދެއްކަން. ޑައިލިސިސް ހަދާ މީހެއްގެ އާއްމު ދިރިއުޅުމުގަ ހަފްތާއަކު ދެފަހަރު އެބަ ހަދަން ޖެހޭ، އެކި މީހުންގެ އެކި ފްރީކުއެންސީގަ މި ހަދަން ޖެހޭނެ. އެހެން ވަރަށް ބޮޑު ޚަރަދަކަށް ވީމަ ރައީސް ވިދާޅުވީ ޑައިލިސިސް ޕޭޝަންޓުން ގިނަ ރަށްތަކުގަ ނޫނީ ދާއިރާތަކުގަ ޑައިލިސިސް ފުޅާކޮށްދެއްވަން. އެހެންވީމަ ރައީސް އެކުލަވާލެއްވި ސިޔާސަތުގެ ދަށުން އަޅުގަނޑުމެން މިގެންދަނީ އެންމެ ފުރަތަމަ ކަމަކަށް އަޅުގަނޑުމެން އަމާޒު ހިފީ ރާއްޖޭގެ ކޮންމެ އަތޮޅެއްގަ ޑައިލިސިސްއެއް ހުންނާނެ. މިއަހަރުގެ ސެޕްޓެމްބަރާ ހިސާބަށް ދާއިރު ރާއްޖޭގެ ހުރިހާ އަތޮޅެއްގަ ޑައިލިސިސް އެއް ސެންޓަރު މަދުވެގެން ހުންނާނެ. އެ ފުރަތަމަ. އެގޮތުން މިހާރު އަޅުގަނޑުމެން މަދު އަތޮޅެއް ފިޔަވާ އެހެން ހުރިހާ އަތޮޅެއްގަ ޑައިލިސިސްގެ ޚިދުމަތް އެހެރީ ފެށި. މީގެ ދެތިން ދުވަސް ކުރިން ވޯލްޑް ހެލްތް ޑޭ ފަންކްޝަންގަ ރައީސް އެ އިނޮގްރޭޓް ކޮށްދެއްވި ހަތަރު ރަށެއް ރަސްމީކޮށް. އެ ހަތަރު ރަށުގަސް މިހާރު އެ ޚިދުމަތް ދެވޭ. ދެން ސެޕްޓެމްބަރާ ހަމަ މިދެންނެވިހެން ދާއިރު އަޅުގަނޑުމެން ދެން ހުރި އަތޮޅުތަކުގަ ޑައިލިސިސްގެ ޚިދުމަތް ފުޅާކުރާނަން. އަދި އޭގެ އިތުރުން އަޅުގަނޑުމެން ދެން ބަލާނަން ވަކި އަދަދަކަށްވުރެ ޕޭޝަންޓްސް ގިނަ ރަށްތައް ހަމަ ބަލާފަ އެ ރަށްތަކަށް އަމާޒުކޮށްގެން ވެސް މި ޑައިލިސިސްގެ ޚިދުމަތް ކުރިއަށް ފުޅާކުރާނަން. އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ މި ކޮންމެހެން ޑައިލިސިސްއާ ގުޅޭ ސިޔާސަތެއް ނޫނޭ. ސިޔާސަތަކީ ރައްޔިތުންގެ ކަންބޮޑުވުންތަކަކީ ކޮބައިތޯ، އެ ކަންބޮޑުވުންތައް ހައްލު ހޯދަދިނުމޭ މި މައިގަނޑު ސިޔާސަތަކީ އިނގޭތޯ. ދެން އަޅުގަނޑުމެންނަށް މި ދޭތެރޭގަ ފެނިގެންދިޔަ ވަރަށް ގިނަ އަދަދެއްގެ ހޮސްޕިޓަލް ތަރައްގީ ކުރުމަށާ އަދި އިތުރު އިންފްރާސްޓްރަކްޗަރއެއް ހާއްސަކޮށް އުމްރާނީ ގޮތުން ހަމަ ސިއްހީ ނިޒާމް ވަރުގަދަ ކުރުމަށްޓަކާ ވަރަށް ގިނަ ޕްރޮޖެކްޓްސްތަކެއް އެކި ކުންފުނިތަކާ ހަވާލުކުރުނު މަންޒަރު އަޅުގަނޑުމެންނަށް ފެނިގެންދިޔަ. މިއާ އެކީގަ މި ޕްރޮޖެކްޓްސްތައް ނިމިގެން ދާއިރު ކިހިނެއްތޯ ސިއްހީ ނިޒާމް ސިފަވެގެން ދަނީ ނުވަތަ މުސްތަޤްބަލް ކިހިނެއްތޯ އޮންނާނީ؟ އާދެ. މި އަޅުގަނޑު މި ދައްކަނީ ޑައިލިސިސް އެނދެއް ލާ ވާހަކަ. އިނގޭތޯ؟ ލާއިރު މިއިން ކޮންމެ ކަމެއް ކުރުމަށްޓަކާ އިމާރާތެއް ބޭނުންވޭ. އިނގޭތޯ؟ ދެން ހަމަ ތިބޭފުޅުން ވެސް ވަޑައިގެން ބައްލަވާ ރަށްރަށުގެ ހެލްތް ފެސިލިޓީސްތަކުގެ ހާލަތު ހުރި ގޮތް. ވަރަށް ގިނަ ތަންތަނަކީ ހަމަ އަދިވެސް ރައީސް މައުމޫނުގެ ޒައާމަތުގަ އެޅުއްވި ކުދިކުދި ތަންތަން. މިހާރު އާބާދީ އިތުރުވެއްޖެ. ދުވަސްވުމުގެ ސަބަބުން އެތަންތަން ބާވެއްޖެ. ހަމަ އަޅުގަނޑު ކުރިން މިދެންނެވިހެން ރައީސް ހަމަ ރަށްރަށަށް ވަޑައިގަތީމަ ރައްޔިތުން ފާހަގަކުރައްވަނީ މިރަށުގެ ހެލްތް ސެންޓަރުގެ ޖާގަ ކުޑައޭ. މި ބާވެއްޖެ، ފުރާޅުން ވާރޭ ވެހޭ، އެމްބިއުލާންސް ބާއްވާނެ ގަރާޖެއް ނެތޭ، ވަށާފާރެއް ނެތޭ. މިކަހަލަ ކަންބޮޑުވުން މިހިރީ އިނގޭތޯ. އެހެންވީމަ ވަރަށް މި ވޭތުވެދިޔަ ދުވަސްތަކުގަ ހެލްތް ސެކްޓާގެ އިންފްރާސްޓްރަކްޗަރއަށް އެކަށީގެންވާ ވަރަށް ޚަރަދު ކުރެވިފަ ނެތީމަ، ރައީސް ހިންގަވާ މައިގަނޑު އެއް ޕްރޮޖެކްޓަކީ ހެލްތް ސެކްޓާގެ އިންފްރާސްޓްރަކްޗަރ ވަރުގަދަ ކުރުން. މިހާރު އަތޮޅުތެރޭގެ މިހާރު މިހިރެ ހުރިހާ އިންފްރާސްޓްރަކްޗާގެ މަސައްކަތްތައް ނިމޭއިރު، ދަރުމަވަންތަ ހޮސްޕިޓަލްގެ ފަސް ހަ ހޮސްޕިޓަލް ހާ އެއްތަނަކަށް ގެނެސް ޖަމާކޮށްފި ކަމަށް ވާނަމަ އިނގޭތޯ. އެހާވެސް ބޮޑު މަސައްކަތެއް އަސްލު މި ހިނގަނީ. ކުދިކުދި ތަންތަނެއްގަ މިހެން ހިނގާއިރު ނުފެނިދާނެ. އެހެންނަމަވެސް މި ހުރިހާ މަޝްރޫޢުތަކެއް އެއްކޮށްލާއިރު މުޅި ގްރޭޓަ މާލޭ އޭރިއާގެ ހެލްތް ފެސިލިޓީތަކަށްވުރެ ބޮޑު ޕްރޮޖެކްޓެއް ހަގީގަތުގަ މި ޕްރޮޖެކްޓަކީ. އަޅުގަނޑު ދެކޭ ގޮތުގަ މިވަގުތު ހިނގަން ވަރަށް މުހިއްމު ޕްރޮޖެކްޓެއް. އެއީ ދެން އަޅުގަނޑުމެން ހެލްތް އެކްސްޕެންޝަން ކުރިއަށް ގެންދެވޭނީ އިންފްރާސްޓްރަކްޗަރ ރަނގަޅުކޮށްގެން. މި ލައްވާ މެޝިންތަކާ މި ހުރިހާ އެއްޗަކީ ވަރަށް ރަނގަޅަށް ބަލަހައްޓަން ޖެހޭ ތަކެތި. ވަކި އެންވަޔަރަމެންޓެއްގަ، ވަކި ޓެމްޕަރޭޗާއެއްގަ، ވަކި ގޮތްތަކަކަށް ރައްކާތެރިކޮށް ބަހައްޓަން. ރަށްރަށުގެ ލެބޯޓްރީތައް ފުޅާވަމުންދާއިރު ޖާގަ ބޭނުންވޭ. ދެއްތޯ؟ އެހެންވީމަ މި އިންފްރާސްޓްރަކްޗާއަކީ ހަމަ އެންމެ އަސާސީ އެއް ކަންތައްތައް އަޅުގަނޑުމެން ކުރަންޖެހޭ. އެހެންވީމަ މިހާރުގެ މި ފަށާފަ މިއޮތް އިންފްރާސްޓްރަކްޗާގެ ޕްރޮޖެކްޓްތައް ނިމޭއިރު އެއީ ވަރަށް ބޮޑު ހެޔޮ ބަދަލެއް އަންނާނެ. ރައްޔިތުންނަށް ވަރަށް ލުއިފަސޭހަކަން ލިބިގެން ދާނެ. އަދި ދެން އެހެނިހެން ފުޅާކުރުމަށްޓަކާ އެ އިމާރާތްތަކުގެ ބޭނުން އަޅުގަނޑުމެންނަށް ހިފޭނެ. އެނގިވަޑައިގަންނަވާނެ ފަދައިން މި އަޅުގަނޑުމެންގެ ސިޔާސަތުގަ، ރައީސްގެ ސިޔާސަތުގަ އެބައޮތް ހުރިހާ ރީޖަނަލް ހޮސްޕިޓަލްތައް ޓާޝަރީ ކުރުން. އެއީ ކުޅުދުއްފުށި، ތިނަދޫ، އުނގޫފާރު، ލާމު، ގަން އިނގޭތޯ. މިތަންތަނަށް މިހާރު އޮތް އެންމެ ބޮޑު ގޮންޖެހުމަކީ ޖާގަ ނެތުން އެތަންތަނުގަ. މީހުން ކުއްލިއަކަށް މިސާލަކަށް އިއުލާން ކޮށްގެން ބޭރުން ވެސް ގެނެވިދާނެ. އެކަމް ޖާގަޔާ މެޝިނަރީއާ ބަހައްޓާނެ ވަސީލަތްތައް ނެތިއްޔާ މިކަމެއް ނުވާނެ. މި ޕްރޮޖެކްޓްތަކު ތެރޭގަ މިކަންތައްތައް ހިމެނިފަ އެބަހުރި. މި އިންފްރާސްޓްރަކްޗާތައް ނިމިގެން ދިޔުން އެ ވާނީ ހެލްތް ސެކްޓަރއަށް އަންނާނެ ހަމަ އިންގިލާބީ ބަދަލަކަށް އިނގޭތޯ. ނިންމާލުމުގެ ގޮތުން ކޮބާތޯ ސިއްހީ ނިޒާމާ އަދި މިހާރު މި ކުރަމުންދާ މަސައްކަތްތަކާ ގުޅޭގޮތުން ފާހަގަކުރައްވާނެ ކަމަކީ؟ އާދެ. އަޅުގަނޑު ދަންނަވާނީ މި ފަހުގެ ތާރީހެއްގަ ރާއްޖޭގެ އެއްވެސް ސަރުކާރަކުން ނުގެންގުޅޭ ވިސްނުން މިހާރު ސިއްހީ ނިޒާމުގަ، ސިއްހީ ސިޔާސަތުގަ އެބަ ގެންގުޅޭ. އެއީ ވަރަށް ބޮޑަށް ވަށާޖެހޭ ސިއްހީ ސިޔާސަތެއް އަތުވެއްޖެ. ދެންމެ ތި ފާހަގަކުރެއްވި އިންފްރާސްޓްރަކްޗާއަށް ހަރަދު ކުރެއްވި ވާހަކަ. އެއަށްވުރެ މާބޮޑު ހަރަދެއް ރައީސް އެބަ ކުރައްވައޭ މި ޕަބްލިކް ހެލްތުގެ ކަންކަމަށް. އިނގޭތޯ؟ ރައީސް ޕޮލިޓިކަލީ އެ ނަންގަވާ ޕްރެޝަރ، ޕޮލިޓިކަލް ކޮސްޓް ރައީސް ރައްޔިތުންގެ ހައްގުގަ، ރައްޔިތުންގެ ސިއްހީ ކަންކަމަށްޓަކާ އެ ކޮސްޓް އެ ޕޭ ކުރައްވަނީ. އިނގޭތޯ؟ ދިވެހިރާއްޖޭގެ ފަހުގެ ތާރީހެއްގަ އެއްވެސް ވެރިޔަކު ދިވެހި ރައްޔިތުންގެ ޕަބްލިކް ހެލްތުގެ ކަންކަމުގަ ވާހަކަ ނުދައްކަވާ ވަރަށް ވާހަކަ ދައްކަވާ، ހަމައެކަނި ވާހަކައެއް ނޫން. އަޅުއްވަންޖެހޭ ފިޔަވަޅު ވަގުތުން ވަގުތަށް އަޅުއްވާ. އިނގޭތޯ، މި ދުންފަތުން ދިވެހި ރައްޔިތުން ދުރުހެލި ކުރުމަށްޓަކާ އެމަނިކުފާނު އެ ގެންގުޅުއްވާ ހަރުދަނާ ސިޔާސަތު. އިނގޭތޯ، މި ޒިންމާގަ ހުރި މީހެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑު ވަރަށް ފަޚުރުވެރިވަން. ވަރަށް އުފާކުރަން. އަދި އެއީ އަޅުގަނޑުމެންގެ މި މަސައްކަތަށް އޮތް އެންމެ ބޮޑު ބާރު ހަގީގަތުގަ. އިނގޭތޯ، މި ގައުމެއްގެ ވެރިއެއްގެ މި ވިސްނުންފުޅުގަ ޕަބްލިކް ހެލްތްގެ މުހިއްމުކަމާ އަދި މުޅި ދުނިޔޭގެ ސިއްހަތަށް އޮތް އެންމެ ބޮޑު ގޮންޖެހުން މި ދުންފަތް. މި ބަޔަކަށް ފިޔަވަޅު އަޅަން އުނދަގޫ. އެތައް ގައުމުތަކުން މިސާލަކަށް ޖެނެރޭޝަން ބޭންގެ މަސައްކަތް ފަށާފަ، ބައެއް މީހުން ފަހަތަށް ޖެހިފަ، އަނެއް ބަޔަކު މާ ލަހުގެ ތާރީހެއްގަ ފަށަން ފަސްކޮށްފަ. އެކަމް ރައީސް ވިދާޅުވަނީ، ތިމަންނަމެން މި 5 ލައްކަ މީހުންގެ އާބާދީއެކޭ، ތިމަންނަމެންނަށް ދުންފަތާ ނުލާ އުޅެވެން އެބައޮތޭ، ތިމަން މަނިކުފާނު ދެކިވަޑައިގަންނަވަން ބޭނުންވޭ، ދުންފަތުން ފްރީ ގައުމެއް. އިނގޭތޯ، މި ނުވާވަރު ކަމެއް ނޫން އަޅުގަނޑުމެންނަށް. މިކަމުގެ ބޭނުންވަނީ ހަމަ އެމަނިކުފާނު އެ ދެއްވާ ސާބިތުކަމާ ހިތްވަރާ އަޅުގަނޑުމެން ކޮންމެ ދިވެހި ރައްޔިތަކުމެ ދެއްކެވުން. ކީއްކުރާ އެއްޗެއްތޯ ދުންފަތަކީ؟ މިސާލަކަށް ކޮން ފައިދާއެއް އޮތް އެއްޗެއްތޯ؟ އެންމެންވެސް ގަބޫލު ކުރާ ކަމެއް. އެމަނިކުފާނު އެ ނެންގެވި އެ ޑެސިޝަންގަ އެ ދެއްކެވި ހިތްވަރުގަ އަޅުގަނޑުމެން ރައްޔިތުންގެ ހުރިހާ މުއައްސަސާތަކެއްގެ އެއްބާރުލުން ލިބިއްޖެ ކަމަށް ވާނަމަ، އަޅުގަނޑުމެންނަށް މި ނުރައްކަލުން އަރާގަނެވިދާނެ. އަރާގަނެވިއްޖެ ކަމަށް ވާނަމަ، އަޅުގަނޑުމެންނަށް މި ފައިސާ އެތަން އެތައް ރަނގަޅު ކަމަކަށް ޑިވެލޮޕްމަންޓަށް ހަރަދު ކުރެވޭނެ. އެތަން އެތައް ރައްޔިތުންގެ ސިއްހަތު އެބަ ސަލާމަތް ކުރެވޭ. އަޅުގަނޑުމެން މި ދައްކަނީ ކެންސަރު ބަލީގެ ވާހަކަ. ދެން ވަރަށް ގިނަ އަޅުގަނޑުމެންނާ މީހުން ސުވާލު ކުރާނެ، ހެލްތް މިނިސްޓްރީން ނުވޭތޯ އެ ކެންސަރު ބަލި ގިނަވާތީވެ ސަރވޭއެއް ހަދާކަށް. ކެންސަރު ބަލި ގިނަވާތީ ސަރވޭ ހަދަން ޖެހޭ. އެކަމު ސަރވޭ ހެދުމުގެ ކުރިން އަޅުގަނޑުމެން ވަރަށް ސާފޭ. އިނގޭތޯ؟ ކެންސަރު ބަލި ގިނަވަނީ ކީއްވެގެންކަން. ދިވެހިރާއްޖޭގެ އެންމެ ގިނައީ ކޮން ކަހަލަ ކެންސަރެއްކަން އަޅުގަނޑުމެން އެނގޭ. އޯރަލް ކެންސަރު ގިނަ، ލަންގް ކެންސަރ ގިނަ، މި ދުމާ ދުންފަތާ ގުޅުން ހުރި ކަންތައްތަކުގެ ކެންސަރ ގިނަ، އަޅުގަނޑުމެންގެ މި ދުފުމާ ގިނަ، މިކަހަލަ މި ބައެއް އާދަތަކާ ގުޅޭ ބައެއް ކެންސަރުތައް ގިނަ. އެހެންވީމަ މާބޮޑު ސައިންޓިފިކް ރިސާޗެއް ނެހެދިޔަސް އަޅުގަނޑުމެން އެނގެން ހުރި ކަންތައްތައް. އެހެންވީމަ އެ ރިސާޗުގަ އަޅުއްވަންޖެހޭ ފިޔަވަޅުތައް ސަރުކާރުން އެ އަޅުއްވަމުން ގެންދަވަނީ. އަޅުގަނޑުގެ މިއަދުގެ މި އޮތް އެންމެ ބޮޑު ހިތްހަމަޖެހުމަކީ ސަރުކާރުގެ މި ލީޑަޝިޕާ މި ވިޝަން އަދި ހަމައެއާއެކު އަޅުގަނޑުގެ މިއަދުގެ އިލްތިމާސަކީ ރައީސްގެ އެ ނިންމެވުމަށް ވީހާވެސް ގިނަ ރައްޔިތުންގެ އެއްބާރުލެއްވުން ލިބުން އަޅުގަނޑު ބޭނުންވޭ. މިހާރުވެސް އަޅުގަނޑުމެންނަށް އެބައޮތް. އެހެންނަމަވެސް އަބަދުވެސް މުޖުތަމައެއްގަ މިކަހަލަ ކަންކަމަށް ރެސިސްޓެންސް ހުންނާނެ. އެ ރެސިސްޓެންސަކީ ވެސް އަޅުގަނޑުމެންނަށް ލިބޭ އޮޕޮޗުނިޓީއެއް ކަމުގަ ދެކިގެން، ވީހާވެސް ގިނަ ބަޔަކު މި ކެމްޕޭނުގަ ބައިވެރިކޮށް، އެންމެންގެ ޝާމިލުވުން ހޯދައިގެން ކުރިއަށް ދިޔައިމަ އަޅުގަނޑުމެންނަށް ފެންނާނީ މާ އުފަލުން ދިވެހި ރައްޔިތުން އުޅޭތަން. އިނގޭތޯ؟ އާއިލާތަކުގެ މި ކަންބޮޑުވުންތަކަށް ހައްލު ލިބިގެން ދާތަން. ކޮންމެ އާއިލާއެއްގަ ކެންސަރު ބަލީގެ މީހަކު ހުރެފަ. އިނގޭތޯ؟ ކޮންމެ އާއިލާއެއްގަ ކިޑްނީ ޕޭޝަންޓަކު ހުރެފަ. ދެން އަޅުގަނޑުމެން ސިއްހީ ނިޒާމުގެ ވާހަކަ އެ މަގުން އެކަން ދާން ދޫކޮށްލާފަ، ހޮސްޕިޓަލް އެޅުމުގެ ވާހަކަ ދައްކާ ކަމަށް ވަންޏާ، އަޅުގަނޑު ހިތުން އަޅުގަނޑު މި ކުރަނީ ފޫނެތް ފަޔަށް ފެން ފުރުން ފަދަ ކަމެއް. އެހެންވީމަ އަޅުގަނޑުމެންނަށް އޮތް ހިތްހަމަޖެހުމަކީ ބެލެންސްޑް ސިޔާސަތެއްގެ ތެރެއިން މިކަން މިހާރު ކުރިއަށް ގެންދެވޭކަން. އެހެންވީމަ އެ އުއްމީދާއެކު އަޅުގަނޑަށް ފެންނަނީ ދިވެހި ސިއްހީ ނިޒާމް ހަމަ ރަނގަޅުވެގެން ދާނެތަން، ދިވެހިން މާ އުފަލުގަ އުޅޭނެތަން. މި ހުރިހާ ކަމެއް އަޅުގަނޑުމެން ކުރަންޖެހޭ ސަބަބަކީ، އާއިލާތަކަށް ހިތްހަމަޖެހުން އައުން، އަންނަން އޮތް ޖީލުތަކަށް ހިތްހަމަޖެހުން އައުން، އުފަލާ ހިތްހަމަޖެހުމުގަ ކަންބޮޑުވުންތަކުން ދުރުވެފައިވާ މުޖުތަމައެއް ޤާއިމްކުރުން. އެހެންވީމަ އެ މަގުން އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން މި ދަނީ. އިނގޭތޯ؟ ރައްޔިތުންގެ އެއްބާރުލުން އަޅުގަނޑުމެން ހަމަ އަބަދުވެސް ބޭނުންވާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ މިނިސްޓަރ ތި ދެއްވި ވަގުތުކޮޅަށްޓަކާ އަދި އަޅުމެން ތި ދެއްވި މުހިއްމު މައުލޫމާތުކޮޅަށްޓަކާ. އިނގޭތޯ؟ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ މި ފުރުސަތު ދެއްވީތީ. އިނގޭތޯ؟ އަދި އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދިނީ ސިއްހީ ނިޒާމު ހަރުދަނާ ކުރުމަށްޓަކާ ސަރުކާރުން މިހާރު ކުރަމުން ގެންދަވާ މަސައްކަތްތަކާ އަދި ކުރިއަށް އަޅުއްވަމުން ނިންމަވާފައިވާ ބައެއް ފިޔަވަޅުތަކާ ގުޅޭ މުހިއްމު މައުލޫމާތުތަކެއް. މި އިންޓަވިއު މެދުވެރިކޮށް ތިބޭފުޅުންނާ ހަމަޔަށް މުހިއްމު މައުލޫމާތުތަކެއް ލިބިގެންދިޔަ ކަމުގެ އުއްމީދުގަ ވަކިވެލާނީ. ހުރިހާ ބޭފުޅުންވެސް ވަރަށް އަމާން ބާއްޖަވެރި ދުވަހަކަށް އެދެމުން. އައްސަލާމު ޢަލައިކުމް.